일단 냉각핀에 냄새가 잡히는데 그 뜨거운 음식 같은 경우에도 냄새나 맛이 더 잘 느껴지잖아요. 그거랑 비슷해요. 저온일 때는 냄새가 확 올라와요. 차가운 바람 나올 때는 냄새가 덜 나게 됩니다. 그래서 모르시다가 이제 송풍이나 제습 켰을 때 냄새가 올라온다고 해서 청소를 해주시는 고객님들이 지금 많으세요. 그렇죠. 내부에 곰팡이가 있으니까 보통 냄새의 원인이 곰팡이랑 세균이거든요. 냉매가스는 잘 있네요. 찬바람 잘 나오고 있어요. 필터는 한 1, 2주에 한 번씩 확인하셔가지고 청소를 하시는 게 좋습니다. 필터에 먼지가 많이 쌓여 있으면은 전기세도 올라가고요. 냉방도 잘 안 나옵니다. 먼저 분해를 해주시면 약품으로 먼저 뿌린 다음에 고압 세척을 진행합니다. 이건 혹시나 저희가 물을 사용해서 청소를 하잖아요. 물이 바닥에 흐르면 고객님들이 싫어할 수도 있으니까 깔아 놓는 겁니다. 이제 이 약품 반응이 다 일어나고 있는 거예요. 살짝만 딱 뿌려줘도 녹죠. 바닥에 녹아내리죠. 세상에 어떡해. 이게 약품 반응이 일어난 거예요. 얘도 마찬가지. 보시면 바로 반응이 일어나죠. 바로. 세차 타올 남은 물기를 제거하는 끓는 물. 지금 스펀지 같은데 곰팡이 먼지 잔뜩 껴있잖아요. 이거는 어쩔 수 없어. 나가지가 않아요. 안에 또 박히게 되지 겉으로 빠져나오지가 않아요. 저거는 일단 스팀으로 그 곰팡이랑 세균 다 멸균시킨 상태예요. 여기다가 세제 한 번 더 뿌리고 고압으로 마무리해줄 거예요. 이거 UV 살균기라고 해서 퓨라이트인데요. 균을 99.9% 제거를 해준다고 합니다. 이런 데는 아주 효과적으로 물 쏘는 것보다 효과적으로 더 멸균을 할 수 있을 것 같아요. 그거 생각하시면 편할 것 같아요. 급식실에 식판이나 컵 놓는 네. 그런 거 있잖아요. 그런 소독 작용을 하는 그런 빛입니다. 에어컨 냉방을 켜게 되면은 냉각핀이 굉장히 차가워져요. 에어컨 같은 경우는 이제 호흡을 하는데 이 모델 같은 경우에는 옆에 필터가 있잖아요. 필터 있는 방향이 호흡하는 방향, 이 친구가 공기를 흡입하는 방향이거든요. 그쪽 방향으로 이제 실내에 따뜻하고 뜨거운 공기가 들어가다 보니까 냉각핀은 차가워지고 또 뜨거운 바람은 올라가고 하다 보니 가운데서 만나면 이제 찬 바람, 더운 바람 만나면은 습이 생기잖아요. 그 습들이 이제 제거가 돼야지 곰팡이가 안 생기는 건데 그거를 제거를 해주시는 게 송풍 기능이에요. 삼성이나 LG는 이제 청정 기능으로 되어 있는데 이 송풍 기능을 켜게 되면은 냉각핀이 차가워지지 않아요. 같은 온도의 바람이 들어갔다 나왔다 하면서 그 바람으로 인해서 습이 마르거든요. 그래서 송풍을 많이 틀어주시는 게 좋습니다. 환기도 잘 해주시고 그렇게 생각을 하시는 분들이 굉장히 많더라고요. 근데 사실 지금 전등 켜져 있는 거 보이시죠? 저 전등 전력 소모량보다 송풍 틀었을 때 전력이 더 낮다고 해요. 그래서 송풍을 아무리 많이 틀어도 냉방 틀 때처럼 전기세가 나오지 않습니다. 송풍은 그냥 선풍기 바람이라고 생각하시면 돼요. 그래서 환기시켜 주시면서 송풍 많이 틀어 주시면 좋아요.
아까 냄새 많이 난다고 하셨었죠? 네. 지금 어때요? 냄새 안 나는 것 같아요. 그 퇴쾌한 냄새는 네. 다 사라졌어요. 청소 깨끗하게 잘 됐습니다. 감사합니다. 오늘은 구형 스탠드 에어컨을 청소를 했는데요. 이거 같은 경우에는 설치를 하고 나서 이제 한 번도 청소를 안 했던 것 같아요. 그래서 이제 안쪽에 곰팡이도 많아서 냉각핀도 그렇고 부품도 그렇고 곰팡이가 굉장히 많았어요. 그래서 냉각핀은 스팀 처리도 하고 이제 또 약품 뿌려서 고압 세척도 진행을 하고 깨끗하게 세척을 진행 완료했고요. 부품도 마찬가지로 세척 진행했고, 이 제품은 내부에 이제 솜 같은 걸로 좀 덮여 있다 보니까 고압 세척으로도 100% 이제 곰팡이나 세균이 제거가 안 돼서 저희가 가지고 있는 UV 자외선 살균 처리 도와드렸고요. 이렇게 마무리 잘 됐습니다. 다음 영상에서 또 찾아뵙도록 하겠습니다. 감사합니다.